이진이네 집은 노랫소리가 끊이질 않는다. 집 한켠에 마련된 엄마 아빠의 일터. 트로트 음악을 틀어놓고 노래를 따라 부르며 일하는 게 엄마 아빠의 일상이다. 애들 아빠 IMF 때문에 하는 일이 잘 안 돼가지고 고향인 여기로다가 내려오게 돼가지고 내려오자마자 우리 어머님이 애를 하나 더 가지라고 하도 매일 그러시는 거예요. 예, 그래가지고 예진이를 바로 가져가지고 낳았어요. 서울에 있었으면 예진이 안 낳았을 거예요. 저희는 언니만 혼자 그냥 키우려고 생각했었어요. 큰딸과 10살 터울로 아빠 나이 40 중반에 얻은 늦둥이 딸 예진이. 예진이는 할머니와 부모님에게 삶의 힘이 되고 있다. 그 큰딸 혼자 있으면 그 시집 갔으면 지금 이 나이에 둘이 또 얼굴만 바라보고 있을 거 아니에요. 둘이 마누라고 둘이. 근데 고거래도 있으니까 잔소리도 하고 잘 되라고 이렇게 충고도 주고 그래요. 그냥 그렇게 그게 사는 낙이다 하고 생각해서 열심히 사는 거예요. 그날 밤 혼자서 노래 연습을 하는 예진이. 전문적으로 노래를 배워본 적이 없어 이렇게 혼자서 트로트를 터득해왔다. 여러 차례 가요제나 오디션에 참가하면서 주목을 받았던 예진이. 어린 소녀가 트로트를 부른다는 것 하나로 세간의 관심이 집중됐었다. 트로트를 부를 때는 거짓말을 치면 안 될 것 같아요. 아우, 제가 아무리 슬픈 표정, 아우, 이렇게도 막 불렀다고 상대방이 느꼈을 때, 쟤 엄청 슬퍼 보인다, 이렇게 보이지 않을 것 같거든요. 굳이 표정은 밝아도 마음에서 우려나는 소리가 이제 노래 부를 때 느낄 때 그때 진정으로 감동이 온다고 생각해요. 그날 밤도 가요제 신청서를 쓰고 있던 예진이. 노래 실력을 쌓는 방법 중 하나가 대회에 많이 참가하는 것이다. 할머니랑 엄마 아빠가 평가해 주는 게 관객 입장에서 듣는 입장에서 평가해 주는 게 더 나을 것 같아서. 하나, 둘, 셋. 자기의 사랑인 걸. 가요제나 행사에 참가할 때마다 단골로 부르는 노래다. 나만의 사랑은 나만의 행복을 말로는. 예진이가 노래만 불렀다 하면 금세 얼굴에 웃음꽃이 피는 가족들. 이제 알겠니. 우리 아빠 나이가 좀 많으시니까 엄마 아빠 죽기 전에 꼭 성공하는 모습을 보여줘야지 나 이렇게 딱 말씀하셨을 때 우리 전 부모님을 위해서 노래를 하는 게 더 많아요. 저를 위해서보다는. 가족을 위해 노래하는 예진이의 행복한 가락은 밤이 깊도록 멈출 줄 모른다. 새벽 공기가 제법 차가운 시골 마을. 예진이의 등교 시간이 다 돼간다. 예진아, 일어나. 빨리 일어나. 빨리 일어나. 추워진 날씨 탓일까? 좀처럼 이불 속에서 나올 생각을 안는 예진이. 한 시간에 한 대씩밖에 없는 버스를 놓치지 않으려면 서둘러야 한다. 니네들 막 애들이 다 안쓰러워. 우리 예진이 빼고. 왜냐하면 예진이는 공부하는 거 별로 안 좋아하니까. 예진이 공부 좋아하는 사람이 10명 중에 몇 명 있을 것 같아 엄마. 아니 그렇다는 얘기를 하는 거야 엄마가. 너는 알았어, 나 뒤떨어진 아이야. 뒤떨어진 그렇게까지는 엄마가 얘기를 안 하고. 아침 대바람부터 공부 얘기를 하는 엄마한테 괜한 투정을 부려보는데. 갔다 올게 엄마. 갔다 와. 안녕. 늘 노래만 부르는 예진이가 공부에 관심 없다고 생각하는 엄마.
그런 엄마의 걱정과는 달리 예진이는 수업 시간에 누구보다 성실한 학생이다. 하지만 고등학생이 되고 나서부터 공부가 재미없고 지루해진 건 사실이다. 앞으로 7교시나 공부해야 돼, 더. 1교시가 끝나자마자 어디론가 사라지는 예진이. 친한 친구들이 한자리에 모여 화장하느라 정신이 없는데. 예진이가 참 입술이 얇네요. 왜 이렇게 넣어놓은 것 같아. 야, 너 다크서클 여기 있는데 너무 심해. 다크서클 없애는 거 없냐? 컨실러를 사줄게. 사줄 거야? 사줄 거야? 사줄 거야? 누가 뭐래도 공부보다는 미모가 더 자신 있는 예진이. 특히 남녀공학이라 외모에 더 신경이 쓰인다. 몸가짐을 단정히 해야 공부도 더 잘 되는 법이라고.